বেয়াগ্গুনর সুন্নত ন। হনো কিয়ল্লা বিয়া গরন ফরজ, হনো কিয়ল্লা বিয়া গরন সুন্নত, হনো কিয়ল্লা বিয়া গরন নফল, হনো কিয়ল্লা বিয়া গরন হারাম। সুবহানাল্লাহ। ফরজ যেত্তে সেডে ওয়াজিব আছে, 19-20। সুবহানাল্লাহ ন হইবেন? বলতো জোর। ফরজ হাল্লাই? যিবা বিয়ার উপযুক্ত অইয়ে। ন মাতো কা, কি দে? বড় গরি হঅ না। বিয়ার উপযুক্ত অইয়ে, বালেক অইয়ে, বিয়া গরিবার ক্ষমতা, যৌন ক্ষমতা, যৌন পাওয়ার বেশি, ইতে জেনা গরিবার সম্ভাবনা বেশি। যে হনো মুহূর্তে জেনা গরিত ফারে, ব্যভিচার গরিত ফারে, ফর নারীর ফতি চোখ দে বেশি, হদ্দে ইতাল্লা বিয়া গরন্নান ফরজ, কিয়া ইতে তাইত ন ফারেদ্দে। আর উগ্গুয়াল্লা বিয়া গরন সুন্নত, ইবা হন্নো? হদ্দে ইয়ান অদ্দে জেনারেল হুকুম, সাধারণ হুকুম, বিয়া গরন্নান সুন্নত। আর বিয়া গরন্নান নফল, ইবা উবাল্লাই, যিবাত্তুন অনর যৌন ক্ষমতা কন্ট্রোল গরিত ফারের, চাইলে আর 2-1 বছর ফরও গরিত ফারে, ইবাল্লাই নফল। আর হারাম হন্নুল্লাই? হদ্দে যিবাত্তুন যৌন ক্ষমতা নাই, বিয়া গইল্লে মাইয়াফুয়া ইবার হক আদায় গরিত ফাইত্তো ন, ইবাল্লাই বিয়া গরন হারাম, নিষেধ। জেনারেল ভাবে বিয়া গরন্নান সুন্নত। হঅ না, জেনারেল ভাবে বিয়া গরন্নান কি? সুন্নত। ইয়ান অদ্দে জেনারেল রীতি। এহন প্রশ্ন হুজুর, বিয়া কেনে গইজ্জুম? তইলে কোরআন শরীফর আয়াত ইবা খিয়াল গরন ফরিবো। ما آتاكم الرسول فخذوه। আল্লায় হদ্দে নবী যেগিন দিয়ে এগিন ধরো। তইলে হুজুর এহন নবী কি দিয়ে বিয়ার ব্যাপারে? আঁরার নবী বিয়ার ব্যাপারও দিয়ে, আঁরার নবী হজর ব্যাপারও দিয়ে, আঁরার নবী নমাজর ব্যাপারও দিয়ে, আঁরার নবী নেতার ব্যাপারও দিয়ে, আঁরার নবী বাফর ব্যাপারও দিয়ে, আঁরার নবী ফোয়ার ব্যাপারও দিয়ে। হুজুর বিয়ার ব্যাপারে কি দিয়ে? আঁর নবী একবার ন, দুইবার ন, তিনবার ন, চাইরবার ন, ফাঁচবার ন, টোটাল 11 বার বিয়া গরি উম্মতরে প্র্যাকটিক্যাল বিয়া হইলে অইবো, বিয়া হন জিনিসর নাম, ইয়ান বলে প্র্যাকটিক্যাল 11 বার বিয়া গরি উম্মতরে শিক্ষা দি, উম্মত তোঁয়ারা কেনে বিয়া গরিবা, বড় গরি হঅন না সুবহানাল্লাহ। হবার? বেশি ন মাতো কা, হবার? 11 বার শাদি গইজ্জে। তো হুজুর কি আঁরা 11 বার গইজ্জুম দে না, রসুল 11 বার দেখাইয়ে দে না? হদ্দে নয়, নয়। আঁর চাইরোডা দি বেগ্গুন আবেজ সাব। আঁত্তুন বউত ডর লাগে তারার সামনে কোরআন শরীফ ফইত্তে। হারন আঁই আবেজ সাব ন। আঁই প্রিন্সিপাল সাব হয় দে আঁরে। হাফেজ সাব অই ন ফারি। এই গুণ ইয়ান আঁত্তুন নাই, তারা আঁত্তুন বড়। হাফেজে কোরআন অল ডাকদি ফাঁসদি আছে। সূরা নিসাত আছে, আল্লায় হদ্দে, "فانكحوا ما طاب لكم من النساء مثنى وثلاث ورباع فإن خفتم ألا تعدلوا فواحدة।" বড় গরি হঅন না সুবহানাল্লাহ। কোরআনর ভিতর আল্লাহ আঁরারে নবীর মাধ্যমে শিখাই দের, নবী 11 বার শাদি গইল্লো, উম্মত তোঁয়ারা 11 বার ন গইজ্জো। "فانكحوا ما طاب لكم من النساء।" মাইয়াফুয়া অলত্তুন তালাশ গরি চঅ, খুঁজি চঅ, যেইয়ত গেইয়ো, ইঁত্তুন এনে বিয়া গরি ন ফেলাইবা। আইল্লার মাইয়াফুয়া, জাইল্লার মাইয়াফুয়া, ডুমর মাইয়াফুয়া, আড়ির মাইয়াফুয়া, এগুন বিয়া ন গরিবা। আগে চাইবা, মাইয়াফুয়া ইবার জাত বংশ ভালা আছে নি, মাইয়াফুয়া ইবার হাসব নসব ঠিক আছে নি, ইবা ধার্মিক কিনা, ইবা لدينها ومالها وجمالها, এগিন ঠিক আছে কিনা, ইবা সুন্দর আছে কিনা, ইবার নসব ঠিক আছে কিনা, ইবার টিঁয়া ফইসা আছে কিনা। মাইয়াফুয়া ইবার সবচাইতে বড় গুণ বেশি বাছিবা দে, ইবা আল্লাহওয়ালা কিনা, ফর্দাশীল কিনা, দিনদার কিনা, নামাজি কিনা, ইয়ান চাইয়েরে দেখতে লাইগ্গো দে মাইয়াফুয়া ফর্দাশীল, বোরকা ফরে, হাত মোজা ফরে, পা মোজা ফরে, ফরপুরুষর লই হনদিন দেখা ন দে, এন্ডইল্লা নেককার মাইয়াফুয়া যেত্তে ফাই যাইবা গই, আঁর নবী কোরআনে কারিমর আয়াত দি আঁরারে শিখাই দের যে, উম্মত আর দেরি ন গরিবা, مثنى, তোঁয়ারা দুয়ো বিয়া গরি ফেলাইবা, وثلاث, তিন্নো বিয়া গরিবা, ورباع, চারগো বিয়া গরিবা। হুজুর চারগো গইল্লে তো ফিডুর চোঁরা এক্কান থাইকতো ন, বউত কেই উগ্গুয়া জ্বালা ঘুম হারাম অই গিয়ে গই। দুয়ো কেনে গরিবো, তিন্নো কেনে গরিবো? আল্লাহ কোরআন শরীফত শিখাই দের, "ألا تعدلوا فواحدة।" যদি উগ্গুয়ার বিচার গরন সম্ভব ন অয়, উগ্গুয়ারে হানা দিয়ন সম্ভব ন অয়, উগ্গুয়ারে ঘরবাড়ি দঅন সম্ভব ন অয়, তোঁয়াত্তুন দুয়োর দরকার নাই। ألا تعدلوا فواحدة মানি আদেল অই ন ফাইল্লে, দুয়োর গইল্লে দুয়োল্লাই দুইয়ান বাড়ি, দুইয়ান জাগা, দুয়োর ফোয়াছাল্লাই সেট আপ গরি দি ন ফারিবার ক্ষমতা থাইলে, যৌন ক্ষমতা তোঁয়াত্তুন ইল্লা ন থাকিলে, তইলে তুঁই বেশি ন গরিবা। ألا تعدلوا فواحدة মানি উগ্গুয়া বিয়া গরন তোঁয়াল্লাই যথেষ্ট অইবো। বড় গরি হঅন না সুবহানাল্লাহ। তইলে মাইয়াফুয়া অলত্তুন চাই চাই বিয়া গরো। কি চাইবা? মালিহা, টিঁয়া ফইসা আছে না চঅ, ওয়া জামালিহা, ইতারা সুন্দর কি না চঅ, ওয়া লিদীনিহা, ইবার দ্বীন জানে কি না চঅ, ওয়া নাসাবিহা, ইবার বংশ ঠিক আছে না চঅ। হওয়ান চাইতে হই? বুঝছেন না মাতে কা? হওয়ান চাইবেন দে? এহন হুজুর কুসংস্কার কি? আঁরার কুসংস্কার দে, মাইয়াফুয়া নামাজ ফরনে এত্তের মুরব্বি অলে ইয়ান চাইতো। ওয়া, মাইয়াফুয়া অলে কোরআন জানে নে এক্কানা চঅ, মাইয়াফুয়া হতগুন লই যাইতো। ফারাইল্যা মাইয়াফুয়া অল, ভাবি অল যাইতো, বইন অল যাইতো। যাইয়েরে নতুন বউ চাইতো গেই দে, কোরআন শরীফ খুলিয়েরে হয় দে, এক্কানা সূরা মুহাম্মদ ধরি দঅ। ন মাতে কা? সূরা মুহাম্মদ তো, সূরা মুহাম্মদ ধরি দঅ। ইবা হন্ডা আছে? ইবা সূরা মুহাম্মদ ধরি দিতো। আবার হদ্দে সূরা ইয়াসিন ধরি দঅ, ইবা ধরি দিতো। সূরা আর রহমান ধরি দঅ, ইবা ধরি দিতো। সূরা ওয়াকিয়া ধরি দঅ, ইবা ধরি দিতো। সূরা তাবারাকাল্লাযী, সূরা মুলক, ইবা এক্কানা হডে আছে ধরি দঅ, ইবা ধরি দিতো। ও মাইয়াফুয়ার নামে কোরআন শরীফত উগ্গুয়া সূরা আছে। বউত মা বোন অল ফণ্ডিত আছে, মাইয়াফুয়া অলর নামে 114 সূরাত হনো সূরা মাইয়াফুয়ার নামে উগ্গুয়ার বাইরে নাই। উগ্গুয়া সূরা মাত্র উগ্গুয়া মাইয়াফুয়ার নামে নাজিল অইয়ে দে, ইবা অদ্দে ঈসা আলাইহিস সালামের মা হযরতে মরিয়ম আলাইহাস সালাম, 16 নম্বর ফারাত মাইয়াফুয়ার নামে সূরা আছে। এত্তের মা বোন অলে প্রশ্ন গইত্তো, ও মাইয়াফুয়া, এক্কান কাজ গরো, মাইয়াফুয়ার নামে সূরা উগ্গুয়া আছে দে কোরআন শরীফত হন্ডে আছে এক্কানা তোয়াই দঅ না, ইয়ান তোয়াই দিতো। অর্থাৎ মাইয়াফুয়া ইবা দিনদার কিনা, আল্লাহওয়ালা কিনা, ইয়ান চাইতো। ইয়ান চাই মাইয়াফুয়া আননর কারণে স্বামী এবং স্ত্রী বিয়ার ফরদি যেত্তে মিলন মেলা গইল্লো, দুইজনর নসল দি যেত্তে উগ্গুয়া সন্তান বারি, হনকিয়ার ঘরর মইধ্যে সন্তান ইবা অনর জমানার গউস অই, হনকিয়ার ঘরর ফোয়া ইবা জমানার কুতুব অই, হনকিয়ার ঘরর ফোয়া ইবা আবদাল অই, হনকিয়ার ঘরর ফোয়া নকিব অই, হনকিয়ার ঘরর ফোয়া নুজাবা অই, হনকিয়ার ঘরর ফোয়া আকতাব অই, হনকিয়ার ঘরর ফোয়া কুতুবুল আকতাব অই, হনকিয়ার ঘরর ফোয়া ইবা গউসুল আজম অই, এক এগ্গুয়া জমানার বড় বড় অলি অই, বড় গরি হঅন না সুবহানাল্লাহ। মাইয়াফুয়া ইবাত্তুন কোরআন ফরনে চাইতো হই, নামাজ ফরনে চাইতো হই। ইয়ান নাম অদ্দে ইসলাম। ন মাতে কা, ইয়ানর নাম কি? অনরা কি হতা বুঝতে লাইগ্গুন না, আঁর হতা বুঝতে লাইগ্গুন না বা? ইয়ানর নাম কি হইলাম? কি কি চাইবেন দে? ভুলি গিয়ি গই। চাইবার সমত দিনদারিতা, ইয়ান এক নম্বরত, ইয়ান প্রথম। ওয়ালি মালিহা, টিঁয়া ফইসা আছে নি? ওয়ালি জামালিহা, সুন্দর আছে নি? ওয়ালি নাসাবিহা, নাসাবিহা মানে বংশ ঠিক আছে নি? এরফরে চূড়ান্ত যিয়ান হতা, ওয়ালি দীনিহা, ইবা ধার্মিক কিনা, মাইয়াফুয়া ইবা নমাজি কিনা, ফর্দাশীল কিনা, কোরআন তেলাওয়াত আছে কিনা, ইয়ান চাইয়েরে তোঁয়ারা বিয়া গরো, বড় গরি হঅন না সুবহানাল্লাহ। তইলে নবী শিখাই দের উম্মত, বিয়ার লাই মাইয়াফুয়া ইবা ধার্মিক কিনা চঅ, ধর্ম জানে কিনা ইয়ান চেক গরো। অ ভাইঅল, দুঃখর বিষয়, কুসংস্কার মানি এহন আঁরার দেশত সিস্টেম বারি গেইয়ে দে। আঁরা মাইয়াফুয়া ইবার বংশ ঠিক আছে কিনা ইয়ান ন চাইর, আঁরা মাইয়াফুয়া ইবা সুন্দর কিনা ইয়ান ন চাইর, টিঁয়া ফইসা আছে কিনা ইয়ান ন চাইর। চূড়ান্ত যিয়ান নবীর শিক্ষে, ওয়ালি দীনিহা, ধার্মিক কিনা ইয়ান ন চাইর। আঁরা হইজ্জে উয়া 1300 বইরাত খাওয়াইত ফারিবা নি? গুস্সা অইয়ো ফাল্লা কেন? হশ? বড় গরি হঅ না। হাবাইবা দে এনে ন। হদে ফদ্দ লেখ। কি লেখ? অনর বাঁশখালী আছে না? ফদ্দ লেখ। তো ফদ্দ লেখন মানি হদে লেখির, হ। কি? হদে 1 নম্বরত লেখ দুরুস্ত, না, না, কি হদে ছঅলর কোরমা। 1 নম্বরত লেখ ছঅলর কোরমা। 2 নম্বরত লেখ কতুরুর দুরুস। 3 নম্বরত লেখ কোয়েল ফাকি। 4 নম্বরত লেখ রূপচান্দা মাছ। 5 নম্বরত লেখ গরু ভুনো। 6 নম্বরত লেখ ঝাল গুস্ত। 7 নম্বরত লেখ মুরগি। 8 নম্বরত লেখ ডঁর ডরিচা মাছ। আছে না নাই? বড় গরি হঅ না। কিরে ভাই? আঁর নবী 11 বার শাদি মোবারক গইজ্জে। রসুল একবারও ইছা মাছ খাইয়ে হাদিস কোরআনত নাই। নবী একবারও বইরাত খাইয়ে হাদিস কোরআনত নাই। 1300 বইরাতর হতা হইয়ে হাদিস কোরআনত নাই। তুঁই যেত্তে 1300 বইরাত তোয়াইয়ো, দুরুস কুরে তোয়াইয়ো, ছঅলর দুরুস তোয়াইয়ো, ইছা মাছর দুরুস তোয়াইয়ো, রুইত মাছর দুরুস তোয়াইয়ো। তই মাইয়াফুয়ার বাফে গোস্সা উডিয়েরে হদ্দে, আঁরো মাইয়াফুয়ারে কামিন দিবা দে 30 লাখ। অইছে, গোস্সা অই ফাল্লা কেন? হ লাখ? তই ইবা যেইল্লা হইয়ে, উইবার জবান অইল্লা গিয়ে। কামিন দিবা দে 30 লাখ। তো 30 লাখ টিঁয়া দি কামিন দি যেত্তে বিয়া অইয়ে, দুইজনর যেঁত্তে হইজ্জা বাইজ্জে, এবেলা কোর্ট বিল্ডিং যাইয়েরে হদে খবরদার, নড়িবি চড়িবি, অবস্থা খারাপ গইজ্জুম। কিয়া? হদে খবরদার, তোরে 1 টিঁয়া 2 টিঁয়া ন, 30 লাখ টিঁয়া দি বান্দি দি। তুঁই যেন বান্দিবাল্লাই চাইয়ো, ইবা তোঁয়ারে বান্দি দি। রসুলর সুন্নতত্তুন দূরে গিয়ে গই। আঁর ভাই গিয়াস ভাই হদে হুজুর, বিয়া শাদি লই অপসংস্কৃতি কি এক্কানা হন না? 1 নম্বর অপসংস্কৃতি হদে 1300-1400 বৈরাত খাইতা লাইগ্গো দে, ইয়ান অদ্দে বিয়ার মইধ্যে নবীর সুন্নতর পরিপন্থী। মদ হন যেন হারাম, অনর গুনা গরন যেন হারাম, চুরি গরন যেন হারাম। আর একজন ভাইয়রে জোর গরি 1300-1400 বৈরাত খাওয়ান ফরিবো, ম্যানুয়াল দি দিলেন, দুরুস্ত তন ফরিবো, কোরমা তন ফরিবো, ফোলাও তন ফরিবো, বিরিয়ানি তন ফরিবো, শর্ত লাগাই দিলেন দে, এই খানা ইবা হারাম। এতল্লাই বিয়ার খানা, মেজ্জানর খানা, আরাদিন খাইলে ফায়খানা ন অয়। বিয়ার খানা এক্কানাত্তুন এক্কানা ব্যতিক্রম অইলে এক বিয়াত কমপক্ষে শতাধিক মানুষত্তুন ফায়খানা শুরু অয়। হতা হন না, ঠিক কিনা? ফেডে হদ্দে আঁইও সিলিন্ডার ইনর কাছে। ফেডে হদ্দে আঁইও কি? বুঝছেন না মাতাকা? হুট তোঁয়ার ফেড ফইজ্জন্ত সিলিন্ডার অই যারগই খানা ইনর কাছে। কারণ ইন বৈধ ন। অনরা কি গুস্সা অইন হনো? ইন কি খানা? হ্যাঁ, যদি ফোয়ার বাফে হয় দে বিয়াই, আঁই এন এক কাপ রং চা খাবাই রাইন্নুম দে, আঁর হনো হানা লাইগতো ন। কিন্তু যেত্তে মাইয়াফোয়ার বাফর এডে 10 জন, 20 জন, 50 জন গেইয়ে, মাইয়াফোয়ার বাফে এনে আহইয়াত খুশি অইয়েরে 50 জনর লাই ইবার তৌফিক অনুযায়ী দুইয়ান তরকারি দি ফেললি, দরকার অইলে বাইয়ুন ভত্তক, আলু ভত্তক, উগ্গুয়া কুড়া অইলে জরক, জরাইয়েরে যদি খানার আয়োজন গইজ্জে দে অয়, ইবা দুই আইটেম দিয়ো ঘরোয়া হাইলেও, ইয়ান অদ্দে মেহমানদারি। মেহমানদারি গরন আঁর নবীর সুন্নত, মাইয়াফোয়ার বাফে সুন্নত আদায় গইল্লো, ইবার খানা ইয়ান পাক পবিত্র অইল, তোঁয়ার ফেডও সিলিন্ডার ন গইল্লো, ফেডও মানি লইলো, আর ফায়খানা অইতো ন, মুসিবতত ফইত্তা ন, সংসার ভাইংতো ন। এহন দুনোজনর নিয়ত, উবে যেত্তে 1300 বৈরাত খাবার, ফোয়াইবার বাফে হদ্দে ইতারে গম গরি দন ফরিবো, 30 লাখ কামিন ন দিলে, ইতা আবার আঁর মাইয়াফোয়া ছাড়ি দিবো ফন লার। কামিনর আগে যদি ছাড়িবার চিন্তা মাথাত আইয়ে, তোঁয়ার বিয়া তো শুদ্ধ অইতো ন। হতা হন না, ঠিক কিনা? তই যেন ডাক্তর, এন রুগী। ইবা আরেক্কান হই দিয়ে, এই হতা ঠিক। আল্লাহর কোরআনত হদ্দে তোঁয়ারা মাইয়াফোয়া ইবা ধার্মিক কিনা চঅ। আল্লাহর নবীর হাদিসত মাইয়াফোয়া ইবা ধার্মিক কিনা চঅ। আর আঁরা হইদ্দি ফানি দের কিনা চঅ। কোরআনে হদ্দে ইবা নামাজ ফরে নে চঅ। আঁরা হইদ্দি ফোয়াল্লাই মোটরসাইকেল দের কিনা চঅ। কোরআনে হদ্দে মাইয়াফোয়া ইবা ভালা কিনা চেক গরো। আর আঁরা হইদ্দি মাইয়াফোয়া ইবার ভাই আঁর ফোয়ারে এক্কান কার্ড দে নে চঅ। আঁরার লই কোরআনর লই সম্পর্ক আছে না? অইছে, বড় গরি হঅ না। ও ভাই, বাঁশখালীর ভাই অল, আছে না? তো আঁরার হোয়ালত মুসিবত ন আয়, হার হোয়ালত আইস্তো হদ্দে। হুজুর, এহন বিয়া হারে হয়? আজিয়া শুনি লন, হম সময়, আঁই বেশিক্ষণ বুঝাইবার সময় ফাইতাম ন, তাড়াতাড়ি হতা হইর। বিয়ার মইধ্যে সুন্নত কি কি? ফইল্যা মাইয়া চাইলেন, মাইয়া চাইবার সময় চাইরগান জিনিস চাইবেন। হন না হওয়ান জিনিস? বুলি কি বেক্কুনে হওয়ান জিনিস? কি কি হইলাম? বংশ চাইবেন। বড় গরি হন না, কি চাইবেন দে? বংশ চাইবেন। মাইয়াফোয়া সুন্দর আছে কিনা চাইবেন। সুন্দর মানি রঙর সুন্দর ন। বেগ্গুন যদি সুন্দর তো অয় হালা হনে গরিবো? এডে হালা মাইয়াফোয়া লইলে ওয়াই আঁরে ফিডত চঁড় রাইক্তো ন, গাইল দিবো দে। হদ্দে আঁরা হালা বিয়া গইত্তো মানা গরি দি। ইউন সুন্দর মানি রঙে সুন্দর অইলে ইয়ান ভালা, কিন্তু আসল সুন্দর অদ্দে চরিত্র সুন্দর। মাইয়াফোয়া উগ্গুয়া চঁড়া বেশি সুন্দর, কিন্তু ফোনে রাতিয়া হতা হয় দে 13 জনর লই, ইবা সুন্দর ন। যিবা রঙে হালা অইলেও রাতিয়া স্বামী ছাড়া দ্বিতীয় হনো কিয়ারে ফোন ন দে, আঁর নবী হদ্দে ইবা সবচাইতে বেশি সুন্দর। ইবা সবচাইতে কি? তইলে চাইরগান গুণ চাইবেন। এক্কান অদ্দে বংশ ঠিক আছে কিনা, এক্কান অদ্দে সুন্দর আছে কিনা, আর এক্কান অদ্দে টিঁয়া ফইসা আছে কিনা। এরপরে চূড়ান্ত যিয়ান, ইয়ান অদ্দে ইবা নামাজি কালামি, দিনদার, ধর্মওয়ালা, ধর্ম মানে দে এইল্লা কিনা। চাইরগান চাইয়েরে মাইয়াফোয়া ইবাত্তুন যেত্তে চাইরগান গুণ ফা গিয়ে, মাইয়াফোয়া মনে গরিবান দে ইবা ভালা। হন না ইবা কি? তহন বিয়ার হতাত বইবেন, ফাঁচজইন্যা হতাত যেত্তে বইবেন, আঁরার দেশত ফাঁচজইন্যা হতা আছে, এত্তে উগ্গুয়া জোড়া গাঁথা আছিল, এহন ইবা আছে না নাই হইত ফাইত্তাম ন অনরার এডে। জোড়া গাঁথা হইতো দেরি। হাই দাই এরে নিশান টিশান দিতো দেরি, নয় না? ফাঁচ জইন্যা কথা। হ্যাঁ? ও দিদার হুজুর আছে নাকি? ফাঁচ জইন্যা হতাত যেত্তে বইলেন, এক্কেত্তুন ফাঁচজন, এক্কেত্তুন ফাঁচজন বইয়েরে হতা হইবেন যে, "ও ভাই, আঁরা তোঁয়ারাত্তুন বরাত হাইতাম ন, তোঁয়ারাত্তুন যৌতুক লইতাম ন, আঁরা স্রেফ 30 জন মানুষ যাইয়ুম, 20 জন মানুষ যাইয়ুম, এনে চা হাইয়েরে তোঁয়ার মাইয়াফোয়া লই আইস্যুম।" এবেলা মাইয়াফোয়ার বাফে হইবেন দে, "ও ভাই, অনে যেত্তে আঁরে এদ্দুর সাথ দিয়ুন, বেশি দঅন ফইত্তো ন, ফাঁচ কলমার নিসবতে আঁরে 5 লাখ টিঁয়া কামিন দিলে যথেষ্ট অই যাইবো গই। ইয়াতোবা অনর মুহাম্মদ সাল্লাল্লাহু আলাইহি সাল্লামর নামত অনর চারগো হরফ আছে, এই চারগো হরফর নিসবতে আঁর মাইয়াফোয়ারে 4 লাখ টিঁয়া কামিন দিলে অই যাইবো গই।" দুইজনর ভালোবাসা যেত্তে মিলি গিয়ে গই, হতা যেত্তে ঠিক অইয়ে, আঁর নবী হদ্দে, এবেলা তোঁয়ারা আকদ দঅ, হনা কি দঅ? অইছে না মাতে কাইতারা? এবেলা তোঁয়ারা কি দঅ? তো হুজুর আকদ কি? এহন আঁরা বানাইলাম দে ক্লাব। মাইয়াফোয়া মরদফোয়া মিয়াদি, এডে মাইয়াফোয়া হদুন সাইজ্জে, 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 সাইজ্জে। মাইয়াফোয়া এমন ভাবে সাজি ক্লাবত যায়, আসল বউ হন্নু তোয়াইলেতো হষ্ট অই যাইবো। বুঝে ন বুঝে ফনলার? আরে বিয়াগ্গুন সাজি ফেলি দে। বউ হন্নু তোয়াইলেতো হষ্ট অই যাইবো। তো লাভ অয় কি হইতারো নি? এবেলা গেরামর ফোয়া বিয়াগ্গুন তো বিয়েত গিয়ে, উগ্গোয় জানালা দি হাপ্পই, উগ্গোয় দরজা দি হাপ্পই। হাপ্পইতে হাপ্পইতে আতিক্কে দেক্কি দে ইতে তালতর বউ বেশি সুন্দর। এহন হবর লদ্দে তালতো হডে থাকে। হদ্দে ইতে তো সৌদি আরব। হদ্দে ঠিক আছে, কলে কৌশলে মোবাইল ফোন ন লঅ। যেত্তে লইয়্যি রাইতর 1টা বাইজ্জের, এবেলা তালতো বইনরে, "আসসালামু আলাইকুম, ভালো আছেন?" "কে?" "আমি ভাইয়ার তালতো ভাই।" "তো কি হয়েছে?" বলছে, "না, আপনাকে আজকে বিয়েতে দেখছি যে অনেক সুইট মনে হয়েছে।" তো এহন তো সুইট যেত্তে লাগি গেইয়ে গই, উইবা তালতো ঘরত নাই, তাত্তুনও তো মন হান্দের, তহন তাত্তুনও তার ভাষা সুইট লাগি গেইয়ে গই। দুইজনর ভিতর পরকীয়া শুরু অয়, তালতো সৌদি আরব ঘুরের, বউ আল্লাহ দিলে কক্সবাজার ঘুরের, হতা হঅ না ঠিক কি না? এই মধ্যে পরকীয়ার উৎপাদন অদ্দে বর্তমান বিয়ে অনুষ্ঠান। গোফন গইল্লা যে বউ ইবা ন দেইক্তো, ওপেন খুলি দিয়ো। বাঁশখালীর ভাই অল কেন গুস্সা অর ফনলার কেন? ফাতলা ফাতলা অইবা দেরি, এনে ডাঁড়া ন অইয়ে গুস্সা অইলো। ফাতলা ফাতলা অইবা দেরি। অনরার ইন্দি নদী আছে না? হন সাইডদি? তইলে আঁর অল বরাবর বুইজ্জি তো। নদীর মইধ্যে মাছ উগ্গা ফাইয়্যে বড় মিক্কে। ইলিশ মাছ উগ্গা 4 কেজি এলা ফাইয়্যে। তো আনিবার সময় লটকাই যেত্তে লইয়্যি, এহন গেরামর মানুষ বিয়াগ্গুন দেইক্কি, বউরে দিয়ে আনিয়েরে হদ্দে রান, ধইন্যা ফাতা বুন্দা ঠিয়া দিয়ে, ইবা যেত্তে রাইন্দি, চুঁত চাঁত, বুঁত বাঁত, তেলত দি বউত ডইল্যা লাড়ি চুড়ি, হাইতো দিয়ের হা ন যার। জামাই হদ্দে কি হাম গইল্লাম, এত হষ্ট গরি মাছ ধইল্লাম, কিরে কি জুজিবে কি রাইন্দুস যে? বউরে হদ্দে, বউ হদ্দে কিত্তাম আঁই, আঁই তো চুঁত চাঁত বুঁত বাঁত বউত গইজ্জি, উদা আত হাডি রক্ত দঅন বাকি আছে, যারগিন বিয়াগ্গিন শেষ। ন বুঝো? বিয়াগ্গিন কি অই গেইয়ে? শেষ। হদ্দে এক্কান হাজ গরো, ও মুকুর বাপ, কি দে? তুই মাছ ইবা আইন্যো দে কেউ দেইক্কি না? হদ্দে তুই হনো বেকুব নি? আঁই 4 কেজি এলা মাছ তো ইবা ন দেহাই আইনতাম হদ্দে না। আঁই দে ডঁর ডঁর মাছ হাইয়্যে মাইনষে দেহন ন ফরিবো না? অইছে না মাতে কা? আঁই দে 4 কেজি এলা মাছ হাই, ইয়ে মাইনষে দেহন ন ফরিবো না? হদ্দে হাইয়্যে হোয়াল, কি দে? হদ্দে মাইনষে দেইক্কি দে, ইবা তো কেঁচা হাই ফেলিয়্যে। ওবা, বাজারত 4 কেজি মাছ মাইনষে দেখিলে যদি ফোয়াত যায় গই, তো 13 লাখ টিঁয়া, 14 লাখ টিঁয়া দি মোহর দি বউ আইন্যো দে, ইবা মার্কেটত ছাড়ি দিলি, 30,000 বেডায় দেখিলি, ইবার ফোয়াত কি আর থাইবো না? ন মাতো কা? থাইবো ফোয়ান লাগেন। ইবার অইলে ফোয়াত যাইবো গই, ফানসু অই যাইবো গই। আর ভালা লাইগতো ন। তাইলে মাইনষরে ন দেহাইয়ো। মাইয়াফোয়া অলরে ফদ্দা গইত্তো হইলে বউত কে গুস্সা অয়। কিল্লাই হইত্তারন নি? ইতারা আঁর হতা ন বুঝের ফোয়াল্লার। অনরার দেশত চার দোয়ান আছে না? বড় গরি হঅ না। চার দোয়ানত 13 তালা মারে ফোয়াল্লার অনরার এডে। চার দোয়ানত তালা হবো? বড় গরি হঅ না। ইবত চাবি তিন্নো দি খুলন যায়, চারগো দি খুলন যায়। এনে চাবি দিলে চার দোয়ানত তালা খুলি যাইবো। কিন্তু স্বর্ণর দোয়ানত তালা হবো হইত্তারো নি? এডে যারা স্বর্ণ কিন্নো, স্বর্ণর দোয়ানত হনদিন ঢুকি চাইবেন। হমত এক এক্কান স্বর্ণর দোয়ানত 20 তালা আছে, ভিতরে বাইরে, আলমারির ভিতরে। এবং তালা ইন যেন তেন তালা ন, এক এগ্গো তালা এক একজনর ফুঁজা। হুজুর, চার দোয়ানত এক তালা দি যথেষ্ট, স্বর্ণর দোয়ানত 20 তালা কা? হদ্দে উয়া ন বুঝো না, চার দোয়ানত মালি দাম, এইল্লা দামি জিনিস নাই, চার দোয়ান ইয়ান ঘুরনর দরহার নাই, চার দোয়ান ইয়ান এনে মারি রাখিলে যিগই, স্বর্ণর দোয়ানত তো বেগ্গিন দামি জিনিস, এতল্লাই বেশি ঘুরন ফরে, তালা বেশি লাগন ফরে। আঁর আল্লাহ কোরআন শরীফত হদ্দে, লাইসায যকরু কাল উনসা, আঁর মাইয়াফুয়া অল মরদফুয়া অলত্তুন দামি, মরদফুয়া অলত্তুন সেরা, এতল্লাই মাইয়াফুয়া অল স্বর্ণর ডইল্যা দামি দে, তোঁয়ারা স্বর্ণ ফরিবা, মরদফুয়া অল স্বর্ণ ফরি ন ফারিবা, মরদফুয়া অলর তালা উগ্গো, মাইয়াফুয়া অলর লাই 20 তালা, ফর্দার ভিতরে থাকো, কারণ তোঁয়ারা স্বর্ণর ডইল্যা, স্বর্ণত্তুন আরো কোটি গুণ বেশি তোঁয়ারার দাম। বড় গরি হঅ না সুবহানাল্লাহ। এতল্লাই প্রত্যেক স্বামী সূরা ইউসুফ অর্থ সহকারে ফরন ফরিবো, প্রত্যেক নারী সূরা আন-নূর অর্থ সহকারে ফরন ফরিবো, তইলে আর হনোদিন গুনাত ন যাইবো। বড় গরি হঅ না সুবহানাল্লাহ। মরদফুয়া অলর লাই হন সূরা হইলাম? আঁর ওয়াজ ন বুঝন? এনে হইতে হইতে আঁর টাইম শেষ অই গিয়ে। সূরা ইউসুফ হঅ না। মরদফুয়া অলে শিখিবো দে হন সূরা হইলাম? কি সহকারে? ন বুঝন? অর্থ সহকারে। আর মাইয়াফুয়া অলে ফরিবো দে সূরা আন-নূর। কি সহকারে? অর্থ সহকারে। তইলে আর হনোদিন জেনা ব্যভিচার অইতো ন, গুনাত্তুন বাঁচিত ফারিবো। বড় গরি হঅ না সুবহানাল্লাহ। পেয়ারা হাজিরিন, মাইয়াফুয়া মরদফুয়ার অভিভাবক যেঁত্তে ফাঁচজইন্যা হতা শেষ অই গিয়ে গই। এবেলা নবী হদ্দে আকদ দঅ, হুজুর আকদ হডে দিয়ুম? আঁর নবী হদ্দে হনো এক্কান মসজিদর মইধ্যে তোঁয়ারা আকদর ব্যবস্থা গরো। মসজিদ শরীফত আকদ গরন নবীর সুন্নত, এবং আকদর সমত হোরমা হাবাইবেন, হোরমা হাজুর হঅন ইয়ান নবীর সুন্নত। তবে মনে রাখিবেন, মসজিদর ভিতর আকদ গরন নবীর সুন্নত। ইয়ান গইত্তাম যাই, আঁরা মসজিদত ঢুকি, উতরত কেন অইয়ে, উতরত চার দোয়ানত কি অইয়ে, উতরত বউ হডে দাইয়ে, উতরত ফোয়া কি অইয়ে, আকদ অনুষ্ঠানত ঢুকি গফ এগিন শুরু গরি, এগিন মানা। আবার আঁরা গরি কি, আকদ অনুষ্ঠানত ঢুকনর ফরদি মিষ্টির অনর আকদ যেত্তে শেষ অই গই, এবেলা মিষ্টির রস এগিন ফেলাই গুরা মসজিদ নষ্ট গরি দে। কিরে ওয়া, এডে রস কা ফেলাইলা? হদ্দে মুয়াজ্জিনে ফইসা দি রাইক্কে দে নয় না? অনরা এডে নাই ফোন লাগেন। মুয়াজ্জিনে ফইসা দি রাইক্কে দে নয় না? বিয়া সাফ গরিবো দেরি। মুয়াজ্জিন সাফ গরিবো দে ফরে, মসজিদ ফাক রাখন ফরজ। ন মাতো কা, মসজিদ ফাক রাখন কি? মিষ্টি হঅন সুন্নত, তই মিষ্টি সুন্নত ইয়ান বাদ দিয়ো হাইত ফারো, এবং নফল এতেকাফর নিয়ত গরি হঅন ফরিবো। আঁর নবীর শিক্ষা উম্মত, এতেকাফ তিন প্রকার শরীয়তর দৃষ্টিতে। উগ্গুয়ারে হয় দে নফল এতেকাফ, আর উগ্গুয়া দে ওয়াজিব এতেকাফ, আর উগ্গুয়া দে সুন্নত এতেকাফ। হুজুর, নফল এতেকাফ কি? যেঁত্তে মসজিদত ঢুকিবেন উয়ারে উয়ারে নফল এতেকাফর নিয়ত গরি লইবেন মনে মনে। আর সুন্নত এতেকাফ কি? রমজানর লাস্টর 10 দিন যিন এতেকাফ গরে, এগিনরে হয় দে সুন্নত এতেকাফ। হুজুর, ওয়াজিব এতেকাফ কি? হনকিয়ে নিয়ত গইজ্জে দে, আঁর ফোয়ার সরকারি চঅরি অইলে আঁই 10 দিন কিংবা একদিন এক রাইত এতেকাফ গইজ্জুম, ইয়ানরে হয় দে অনর ওয়াজিব এতেকাফ। আঁর নবী শিক্ষা দের উম্মত, এতেকাফর নিয়ত গরি দুলারে কিনি গরি হাবাই দঅ, তোঁয়ারা হারাহারি ন গইজ্জো, মিষ্টির ঝুলা এডে ন ফেলাইয়ো। কিয়া মসজিদ ইয়ান ফাক ফবিত্র রাখো, লাভ কিল্লা হইত ফারিবা নি? কোরআন শরীফর আয়াত, وعهدنا إلى إبراهيم وإسماعيل أن طهرا بيتي للطائفين والعاكفين والركع السجود। বড় গরি হঅন না সুবহানাল্লাহ। আল্লাহ বলেন, আল্লাহর নবী হযরত ইব্রাহিম আলাইহিস সালাতু ওয়াস সালাম এবং ইবার সন্তান আরেকজন নবী হযরত ইসমাইল আলাইহিস সালাতু ওয়াস সালাম, দুইজনরে নির্দেশ দের, ও ইব্রাহিম এবং ইসমাইল আলাইহিস সালাম, অনরা দুনোজনর দায়িত্ব কাবা ঘর ইয়ান বানাই দে দুর শেষ ন, বানানর ফরদি অনরা হাজ গরন, ইয়ানরে ফাক ফবিত্র গরি রাখন, أن طهرا بيتي। আঁর ঘরগানরে ফাক ফবিত্র গরি রাখন, মসজিদরে ফাক ফবিত্র গরন, হানায়ে কাবারে ফাক গরি রাখন। কিয়া? للطائفين, এডে তাওয়াফ গরিবাল্লাই মানুষ আইবো, والعاكفين, এতেকাফ গরিবাল্লাই মানুষ আইবো, والركع السجود, নামাজ ফরিবাল্লাই মানুষ আইবো। এতল্লাই ঘররে অনরা ফাক ফবিত্র গরন। আঁর নবী মেরাজর রাতে যেঁত্তে ঊর্ধ্ব জগতত ঘুরা আরম্ভ গইজ্জে, যাইয়েরে বলে, অনর এক একজন নবীরে এক এক আসমানত দেইক্কি, কিন্তু সাত আসমানত বাইতুল মামুরর মইধ্যে অনরে হেলান দি বই দেইক্কি দে, কাবা ঘর সোজা সোজা, নিচে আরেক্কান কাবা ঘর সোজা সোজা, নিচে কাবা, উফরে আরেক্কান ঘর আছে দে, যিয়ানর নাম বাইতুল মামুর, ইয়ানর লই হেলান দি বই দেইক্কি দে বলে ইব্রাহিম আলাইহিস সালাম। হয় দে হুজুর, অনে বিয়াগ্গুনর উদ্দি কেনে জাগা ফাইলেন, কিল্লা ফাই হইত ফারনি? হয় দে আঁই নিজে হানায়ে কাবার মতোয়াল্লি আছিলাম, ইয়ানরে ফাক ফবিত্র গইজ্জি দে, ইয়ানরে সব সময় সেবা গইজ্জি দে, ইয়ানর খাদেম আছিলাম দে, আল্লায় মর্যাদা দিয়ে দে, আঁরে সাত আসমানর উদ্দি বাইতুল মামুরর মতোয়াল্লি বানাই দি। বড় গরি হন না সুবহানাল্লাহ। আল্লার ঘররে ফাক রাখিবেন। এত বউত কিয়ান মসজিদত যাইলে, নামাজত যাইলে, নাকরে গুঁছি দে, আছে না নাই? বুঝছেন না মাথা কে? এডে নাই ফোনলা নাকটা খুঁচি দিলে। এনগরি গরি নাক গুঁতি দে, আছে না নাই? এই নাকর ময়লা মসজিদত ফেলাই দে, মসজিদ ইয়ান হাঁদে। ওবা, আঁর নবী হদ্দে অইল্যা হইত ফারনি, আঁরাত্তুন চোখ আছে না নাই? ইতারা ন মাতে কা? চোখ আছে না নাই? চোখত যদি হনকে রাতিক্কে ফুঁক উগ্গা ঢুকি যাগই, খুব ভালা লাগে নয় না? শান্তি না অশান্তি? মাইনষর চোগত ফুঁক ঢুকিলে যেন হারাফ লাগে, মসজিদত বলে এক্কান ময়লা ফেলালি মসজিদত্তুনও হারাফ লাগে। কিয়া? হদ্দে মসজিদ ইয়ানত্তুনও প্রাণ আছে, ইয়ান মুসল্লি অলরে লই, হালিয়া কিয়ামতর দিন হানায়ে কাবার লই লাগি, রেলর বগির মতো পৃথিবীর সমস্ত মসজিদর মধ্যে বগি, আর কাবা শরীফর মধ্যে রেলর মেশিন, এগিল্লা বলে চলি চলি, চলি চলি, কিয়ামতর ময়দানত মুসল্লি অল বেহেস্ত ফইয্যন্ত পৌঁছিবো। আর এক্কানা বড় গরি হন না। তাইলে মসজিদরে ফাক ফবিত্র রাখিবা। বউত বলদ মার্কা ইমাম হদুন রাখে। গোরে দেইখতে বলদর দেইক্কে, হাম হজ্জ বলদর দেইক্কে। ইতা আঁরা মনে হয় দে হনে কি রে ভাই মসজিদত হতা হন নিষেধ। হদ্দে ইয়ান হইলে আর চরি দেখিলি। অবা হল ইমামতিরে হনে কি চরি মনে গইল্লি, ইতার ফিছে নামাজ ন ফরিবেন। ইমামতি আর চরি না। নামাজ ফরন যেন এবাদত, ইমামতি গরন ইয়ানও এবাদত। সিনেমা থাকা? গুস্সা অইতে লাগিল ফানলার। ওবা আলেম অল যারা আছন, আঁই ভুল হইলে শুদ্ধ গরি দিবেন। নামাজ ফরন যেন এবাদত, ইমামতি গরন ইয়ানও কি? চরি যিবা হয় ইতে বলদ। কারণ ইতে চরি যেত্তে বুইজ্জে, ইতার হোয়ালত আর সুখ নাই। ইতার এবেলা বাল অলে দুখিবো। হান ইতার মাথাত আছে দে কি গরের দে? চরি তো বালু, ওটা বালুর চরত, চলি বালুর মাঠত, মসজিদত চরি নাই, মসজিদর মধ্যে আঁই এবাদত গরির দি। হ্যাঁ, আঁরে এলাকাবাসী ফিছদি নামাজ ফরার দে, আঁই এবাদত গইত্তাম যাইলে কি হাইয়ুম? মাইনষরে দিনর তালিম দিদ্দি, ধর্মর তালিম দিদ্দি, ইয়ানল্লাই আঁরে কিছু খুশি অই হাদিয়া দেদ্দে, এগুন বেতন ন, হাদিয়া, এগুনরে হাদিয়া হিসাবে ল, এবং তুঁই এবাদত মনে গরো, তইলে তুঁই ইমামর নামাজ শুদ্ধ, তোঁয়ার মুসল্লি অলর নামাজও শুদ্ধ। আর তুঁই যদি বলদ মার্কা অই বই থাকো সেট্ট অই, মুসল্লি অলে বড়র বড়র গম মারে, তোঁয়ার নামাজ শেষ, মুসল্লি অলর নামাজ শেষ, তুঁইও গোমরা, ফাদাল্লু আদাল্লু, তোঁয়ার মুসল্লি অলও গোমরা অই যাইবো। হতা হঅ না, ঠিক কি না? আমরা গুস্সা অইয়ুম ফানলা কেন? ইন সময়র দাবি। খবরদার, অবায়াল মসজিদত আকদল্লা গেলেন, হুজুর এহন বিয়া হারে হয়? হয় দে বিয়া হয় দে আকদ ইয়ানরে। হুজুর ভাত হাবাই দিয়েন, হয় দে ইয়ানর নাম আনুষ্ঠানিকতা। এহন আঁরার দেশর ভাইঅলে কিরে হইত ফারনি, আকদত যাইবার আগদি হয়তো এক্কান হাজ গরো, অনরার এডে আছে না নাই হইত ফাইত্তাম ন। হয় দে দুলরে এক্কানা গোসল দিয়ান ফরিবো। দুলরে কি গরান ফরিবো দে? অইছে না মাতে কে? দুলরে গোসল গরায় না? এডে দুলরে গোসল ন গরায়? হনে গরায় দে? না, না, গরায় দে হনে? বইনর জামাই অলে না? আর মাইয়াফোয়ারে গরায় দে ভাবি অলে, তালতো বইন অলে, খালতো বইন, মঅতো বইন অলে। আছে না নাই? হিরু ভাইবে হন সরা বাড়ির। আঁর নবীরে প্রশ্ন গরন, "ও রসুল, আল্লায় তো হদ্দে অনে দি দিয়ান ধইত্তাম। তই অনে 11 বার শাদি গইজ্জিলেন, অনরে হনে গোসল গরাইয়ে?" রসুল হয় দে আঁরে কেউ গোসল গরান ন ফরে। কারণ গোসল হয় দে ইয়ান ওপেন গরন নান মানা, গোসল গরন ফরে দে গোপনে, তোঁয়ার সতর হনে কে দেখিবো দে। আঁর নবী হদ্দে উম্মত, গোসল গরিবা দে গোপনে, একজন আরেকজনরে গোসল গরন শরীয়তত ইয়ান মানা। হ্যাঁ, গোসলল্লাই সহযোগিতা, গোপন ঘরত ঢুকিবার আগদি অনরে কেউ ফানি আনি দিত ফারিবো, অনে ন ফাইত্তা লাইগ্গুন ফানি আনি দিয়ে, অনরে হঅর চুরগিন আনি দি, ইয়ান অদ্দে সহায়তা, অইন্য হনো কিয়ে গোসল গরন, ইয়ান দরহার নাই। অনে যেত্তে গোসল হইলেন, এহন শতান হঅদ্দে, ইতে তো নবীর সুন্নত আদায় গরি, আজিয়া গোসল গরি যুদি বিয়া গরি ফেলাই দয়, তই গুনাত্তু আর নিত ফাইত্তো ন, ভাবির ফিছনে, মঅতো বইনর ফিছনে, সঅতো বইনর ফিছনে, ডাইক্কা বইনর ফিছনে, রাস্তার বইনর ফিছনে, অনর বান্ধবীর ফিছনে ঘুইত্তো ন, ইতারে এক্কানা গুনাত নামাই দি হাম কি? হঅদ্দে উবা গোসল এনে গরিলে অইতো ন, তো কেনে গরন ফরিবো? হঅদ্দে এক্কান হাজ গরো, তোঁয়ারার দেশর মাইয়াফুয়া অল ডাহো, মাইয়াফুয়া যুবতী হদুন ডাকি, ভিডিও মেন্টালি গোস্সা ন অইবা। এনে ভিডিও উগ্গা লই ধইজ্জি, হঅদ্দে এবেলা শুনো, সাত ফঅরিত্তুন ফানি আনন ফরিবো। কিরে ভাই, সাত ফঅরির ফানি কিল্লাই? হঅদ্দে না না, এক ফঅরির ফানি দি গোসল গরন ন ফরে। আঁরার দেশর যুবতী মাইয়াফুয়া অলরে দি ভিডিও গরি গরি সাত ফঅরিত্তুন ফানি আনি গোসল দন, ইয়ান ইসলামত ফর্দার খেলাফ অইয়ে দে, অনর দৃষ্টির জেনা অইয়ে দে, ইয়ান কমপ্লিটলি হারাম, হারাম, হারাম। সাত ফঅরির ফানি দরহার নাই, ফত্যেক দিন যে ফঅরিত্তুন গরো, ফত্যেক দিন যে টিউবওয়েলত্তুন গরো, আঁর নবী হঅদ্দে ইবাত্তুন ফানি নি গোসল গইল্লে তোঁয়াল্লাই যথেষ্ট অই যাইবো গই। বড় গরি হঅন না সুবহানাল্লাহ। দেইক্কন নি ইয়ান, ইয়ান তো গইজ্জে গইজ্জে। হঅদ্দে এক্কানা মোদি দন ফরিবো। আছে না নাই? রাইত ইবার নাম দি তো মেহেদি রজনী, আবার আর হনিকে আরেক্কান স্ট্যান্ডার্ড, যারা শহর টহর থাকে, গায়ে হলুদ। কিসে হলুদ? বড় করে বলেন না। গায়ে? তো তোর গার মইধ্যে হলুদর দরহার অইলে এনে দিন নেকা দিতি। আরা বছর ঢল না হলুদ। মানা আছে না? তুই বিয়ার অংশ কা বানালি এনে? হলুদ আরা দিন ঢল না। হলুদ। গায়ে হলুদ আরা দিন দেখোস না। 36 বছর যদি গায়ে হলুদ ঢলো, হনো সমস্যা নাই। কিন্তু ইয়ানরে বিয়ার অংশ কা বানাইলা? মুসলমান, জানি রাখিবেন, মেহেদি অনুষ্ঠান আঁর নবী একবারও ন গরে, ইবা শরীয়তত নাই। বুজুর্গ আইস্যে কেনে? ইবা আইস্যে দে এন্দু ফারাত্তুন। আবার বউত সমত, বউত কিয়ায় দেহা যার যে ফোয়া বিদেশত যার। ইতারা কি রে? আঁর নবী সুন্নত শিখাই দের যে উম্মত, তোঁয়ারা ফোয়া বিদেশত যাইবার সমত, তোঁয়ারা দেরি ন গরিবা, তোঁয়ারা দুই রাকাত অনর সফরর নমাজ ফরি, ফোয়া ইবারে বাইর অইবাল্লাই শিখাই দঅ। আর আঁরা গরি কি, ঘরা দুয়া ফুরাই লই যাই, কেলা গাছ দুয়া দুয়ারত গাঁড়ি দি, গাঁড়ার মইধ্যে ঘরা দুয়া বোয়াই দে। কিরে উয়া ঘরা কা দিলা ফানি ফুরাইয়েরে? হয়দে ইয়ে ভরা ঘরা দেখিলে বড় অই আইবো। আছে না নাই? এডে নাই ফোন কেন? ঘরা দে না, দুবাই যাইবার সময়। কিয়া? হয়দে বড় অই আইবার লাই। আচ্ছা, ঘরায় বড় অইবো দে না খোদায় বড় অইবো দে? বড় গরি হঅ না। তুই তোর খোদার উপর তাওয়াক্কুল নাই, তুই ঘরার উপর গিয়ে গই। ফানি উন্দে ইন্দি ফানি দি। হুজুর, এগিন আইস্যে কেনে? আবার হনকে যদি ফাক্কা ঘর বাইনতো যায়, এডে ঘরো কি কুলো এক্কান সাজাই। সাজাইয়েরে অনর দুলো কেল হতিক্কিন লই। এডের ভুতরে আবার লোডা উগ্গো দে, আমার রতি উগ্গো দি, গাঁড়িয়েরে এবেলা সুন্দর গরি দুলোর সামনে লই যাই, অথবা নতুন ঘর বান্দিলে ঘরর সামনে লই যাই, ইয়ানরে ঘুরাই। হয়তো এডে কান্টা লাগাই দন ফরিবো, এডে আজান দিবো, কান্টা এক্কান লাগাই দে, আম ফাতা হদুন দি দে, আবার দুলোর সামনে নানি ভাবি অলে বলে, হয়তো এক্কানা সোয়াক কাডো। সোয়াক মানে কি? হয়তো সোয়াক মানে আঁরার দেশত বাংলা ভাষায় হয় দে ভালোবাসা। সোয়াক মানে কি? তো সোয়াক যদি হাডি দঅ, বিয়ার আগে যদি ভালোবাসান হাডি দঅ, সোয়াক্কান হাডি দঅ, তো বউ ফাইয়েরে সোয়াক্কান তো বউ আইবার আগদি হাডি গিয়ে গই, তো বউ ইবে 3 মাস ফরে তালাক ন অয়, হার বউ তালাক অইতো হদে, কারণ ইতারে তো দাদি নানি সোয়াক হাডি দি, হতা হঅ না ঠিক কি না? ইবার এনগরি গরি তুলে, সোয়াক কাটিল রে, সোয়াক নামাইল, সোয়াকে নামে দে হাডে দে জিনিস না? ই হন জাতি হরে? ওবা, ইন 80 বাজে না? কি ওয়াজ গইত্তাম? মুসলমান শুনো, আঁর নবীর হাদিস, নবী হদ্দে উম্মত শুনো, من تمسك بسنتي, এডে বউত আলেম ওবা। من تمسك بسنتي عند فساد أمتي فله أجر 100 شهيد। ও উম্মত, যে সমত মানুষ সুন্নতরে দাফন গরি দিবো, সুন্নত দুনিয়াত্তুন বিলুপ্ত অই যাইবো গই। এত্তে যদি তুঁই এক্কান সুন্নত জিন্দা গরিত ফারো, আঁর নবী হদ্দে তোঁয়ার আমলনামাত 100 শহীদর সওয়াব আল্লায় লেখি দিবো। এই হাদিস হরে নিবে? আর এক হাদিস দিলাম যে, আঁর নবী হত সুন্দর গরি বর্ণনা গরের, উম্মত শুনো, من أحب سنتي فقد أحبني, যে আঁর সুন্নতরে ভালোবাইস্যে, ইবা আঁই নবীরে ভালোবাইস্যে। এহন হন, নবীর ভালোবাসা আঁরাত্তুন দরকার আছে কি না? বড় গরি হন না। নবীর ভালোবাসার নাম ঈমান। বড় গরি হন, নবীর ভালোবাসার নাম? যাত্তুন নবীর ভালোবাসা নাই। ألا لا إيمان لمن لا محبة له، ألا لا إيمان لمن لا محبة له। ইবা উগ্গুয়া হাদিস। আবার বুখারীত আর উগ্গুয়া হাদিস আই গিয়ে গই। কিতাবুল ঈমান খুলো না, ফাই যাইবা গই। لا يؤمن أحدكم حتى أكون أحب إليه من والده وولده والناس أجمعين। বড় গরি হন না, সুবহানাল্লাহ। ও আঁই তো গুরা মুইট্যা মৌলভী সাব, হবো নাই হাদিস। ইন উগ্গুয়া দুয়া ন। রসুলরে ভালোবাসিলি, রসুলর সুন্নতত্তুন আঁই দূর কা? খবরদার, সোয়াগ ন হাইট্টু, বিয়া স্থায়ী অইবো। আর সোয়াগ কাটিলে 3 মাস ফরে ডিভোর্স অই যাইবো। কারণ তুই সোয়াগ কাটি ফেলাইয়ো, আর নাই, শেষ গরি দিয়ো। সোয়াগ কাটন বন্ধ। হঅ না, সোয়াগ কাটন কি? বলদ হুজুর, এগিন কেন আইস্যি? এহন অনে যদি বন্ধ গইত্তান চল, এরে মাইয়াফুয়া হদুন অনরে কি হইবো হইত্তারো নি? হ্যাঁ, বেশি ন মাতিস। এই মুরব্বি অলে বুইজ্জে। কিতাবর নাম? অইছে না মাতো কা? কিতাবর নাম? মুরব্বি। অথবা আরেক্কান নাম আছে বুড়া বুড়ি। কিতাবর নাম? অইছে না মাতো কা? আঁরার এডে আছে, আঁরার উত্তর চট্টগ্রামত আছে। মানুষ মরি গেলি জাগা যিয়ানত গোসল গরায়, এডে বড়ই কাঠ এক্কান দি, নাইকুল উগ্গুয়া দি, লাইট জ্বলাই রাখে। অনর এডে আছে না? হইতে না। আছে না এডে? কিরে বা, কিল্লাই দিয়ো দে? হয় দে এডে রুহ আইবো দে, রুহ আইবো দে। তোর রুহ নাইকুল খাইতে আইবো দে? নবীর শিক্ষা, উম্মত, বেগ্গিন যেত্তে গোছগাছ অই, এহন আঁরা আকদর মজলিস সাজাইয়ুম মসজিদর মইধ্যে। হুজুর এডে কি গইজ্জুম? হয় দে এডে যাইয়েরে তোঁয়ারা এবেলা খতিব সাবরে দি, কিংবা উকিল সাব যিবা যদি আলেম অই থাকে দে, ইবার মাধ্যমে বিয়ার লাই উগ্গুয়া খুতবা দঅ, বিয়ার লাই খুতবা পাঠ গরন, ইয়ান আঁরার নবীর সুন্নত। সাহাবায়ে কেরামর সুন্নত। খুদ আঁর নবী যেত্তে শাদি গইজ্জে, নবীর শাদির মইধ্যে উগ্গুয়া খুতবা পাঠ গইজ্জে। বড় গরি হন না সুবহানাল্লাহ। বিয়ার মইধ্যে খুতবা আছে, আকদ অনুষ্ঠানত খুতবা আছে। হয় দে হুজুর ইয়ান বুইজ্জুম কেনে? মুফতি আহমদ ইয়ার খান নঈমী রহমতুল্লাহ আলাইহি মেশকাতর উগ্গুয়া শরহ লেইক্কে, মেরাতুল মানাসি, শরহে মেশকাতুল মাসাবি, আট খণ্ড বিশিষ্ট। ইবার কিতাবুন নেকাত যাইয়েরে এডে লেকেদ্দে বিয়ার খুতবা সহ শুরু গরি যেদুন খুতবা আছে, এই খুতবাগুন বেগ্গুন পাঠ গরিবার সমত, তোঁয়ারা ফরিবার সমত থিয়াই থিয়াই পাঠ গরন্নান উত্তম। কারণ খুতবা বই বই পাঠ গরন, ইয়ান সুন্নতর খেলাফ। তোঁয়ারা থিয়াই থিয়াই খুতবা দিবা এবং খুতবা দন্নান ইয়ান অদ্দে সুন্নত। কিন্তু উপস্থিত যারা বই থাইবো, আকদ অনুষ্ঠানত যাইবো, ইতারাত্তুন খুতবা উনন্নান ওয়াজিব। খুতবা উনন্নান কি? তো ক্লাবর মইধ্যে মাইয়াফুয়া মরতফুয়া বেগ্গুন মিয়াইরে, উন্দি হু হু, উন্দি চোঁ চোঁ, উন্দি বুঁ বুঁ গরের, ইন্দি ইমাম সাবে, হ্যাঁ, এবেলা খুতবা ফরের। তো কিছুর লই কিছু সম্পর্ক আছে না? এতল্লাই মসজিদর ভিতরে দিবা। খুতবা উনন্নান ওয়াজিব। এবং খুতবা ইবা থিয়াই পাঠ গরিবো। খতিব সাবে থিয়াইয়েরে, الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا، من يهده الله فلا مضل له ومن يضلله فلا هادي له، ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا ونبينا ومولانا محمدا عبده ورسوله صلى الله عليه وسلم. এইল্লা খাড়ায় খাড়ায় খুতবা দিবো। ইয়ান আঁরার নবীর সুন্নত। বড় গরি হন না সুবহানাল্লাহ। ইয়া বউত জাগাত তো বউত কি আকদ ফরাই দেবো তো খুতবা দে থিয়াই দম গরি হইতো ন ফারে। ইতে লেট্টা ফারি বইস্যি, দুলো লেট্টা ফারি বই দেখি, ইমাম সাব লেট্টা ফারি বই দেখি। বইয়েরে হানে হানে Miao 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 গরি কি হর ইতে হই ন ফারে। মাইনষে কেউ ন উনে। এতল্লাই আকদর খুতবার মইধ্যে কি আছে? আছে সুন্নত ইগিন বেগ্গিন দাফন গরি দি। খুতবা দিবা, খুতবা দেওয়ানর ফরদি ইবারে সাইয়্যিদুল ইস্তেগফার ফরাইত ফারিবেন, গুনাহ মাফর লাই। ইয়ান উত্তম, যদিও হাদিসত নাই, ইয়ান ভালা হাম। সাইয়্যিদুল ইস্তেগফার ফরাইত ফারিবেন। আঁরার দেশত বুড়া বুড়ি অলে হদে উয়া কলমা ফরি আইন্নি দি নঅ নে বই আনিবার সময়, এত্তে মুরুব্বি আলেম অলে কলমা ফরাই দিতু। তার মানি আঁরাত্তুন ইমানর হনো ঘাটতি তাইলে, হনো সমস্যা অইলে কলমা ফরাই দি মানি তোঁয়ারে আবার মুসলমান বানাই দি। তোঁয়ার বিয়ান যাত্তে ফাক্কা অয়, তোঁয়ার নসল দি যাত্তে উগ্গা ভালা সন্তান আইয়ে, আলেম আইয়ে, হাফেজ আইয়ে, মুত্তাকি আইয়ে, অলি আইয়ে, ইয়ানর এক্কান ব্যবস্থা গরি দিতু। আঁর নবী হদ্দে উম্মত, যে সমত খুতবা শেষ অইয়ে, এবেলা বইয়েরে তোঁয়ারা ইজাব কবুল গরো। ইজাব কবুল মানে কি? বিয়ার মইধ্যে দুইয়ান জিনিস ফরজ, এক্কান অদ্দে ইজাব, আর এক্কান অদ্দে কবুল। ইজাব মানে মাইয়াফুয়াত্তুন অনুমতি আনিবো, মাইয়াফুয়াত্তুন ইজিন, অনুমতি আনিবো, মরতফুয়ায় কবুল গরিবো, ইয়ানরে হয় দে ইজাব কবুল। মাইয়াফুয়ারে যাই হন ফরিবো দে, অমুক এলাকার অমুকর ফুয়া এত টিঁয়া মোহরানা দি তোঁয়ার লই আকদ দিবাল্লাই আঁরা ফস্তুতি লই, এই আকদ ইয়ান দিত ফাইজ্জুম না, তোঁয়ার অনুমতি আছে না? মাইয়াফুয়া যুদি হয় অনুমতি দিলাম, ইবারে আকদ ফরাইত ফারিবা, ইবার বিয়াত আঁই রাজি আছি, সম্মতি আছি। তারফরে ফুয়ারে যাই হন ফরিবো দে, ও অমুক গেরামর অমুকর মাইয়াফুয়া অমুকরে এত টিঁয়া মোহরানা ধাইজ্য গরি বাংলাদেশ সরকারর আইন মোতাবেক মুহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর তরিকা অনুযায়ী হানাফি মজহাব মতে উপস্থিত সাক্ষী অলর সাক্ষাতে তুঁই অমুকর ফুয়া অমুকরে আঁরা তোঁয়ার হাছে বিবাহ দিলাম। তুঁই কবুল হয় ইয়ান হইলে তো ন, বিবাহ দিলাম, অতীত কাল আইন ফরিবো। তোঁয়ার হাছে বিয়া দিলাম, ইবাত্তুন হন ফরিবো আমি কবুল করিয়াছি বা কবুল করিলাম, অথবা চিটাইঙ্গা ভাষায় আঁই কবুল গইজ্জি। যুদি হনকিয়ে হয় কবুল, তইলে আকদ অইতো ন। কিয়া? কবুল শব্দর ফরদি করিয়াছি, করি নাই, আর উগ্গা শব্দ হইবার সুযোগ আছে। এতল্লা বিয়ার সমত স্পষ্ট ভাষায় হন ফরিবো দে, আমি কবুল করিয়াছি, আমি কবুল করিলাম, বা আঁই কবুল গইজ্জি। এই শব্দ যেত্তে হই দি, এবেলা আর দেরি ন গরিবা। আঁরা তো গরু ছঅলর ন আনি, জেনা গইত্তাম, চুরি গইত্তাম, বিয়া নামক হনো শব্দ এইল্লা গোছালো সৌন্দর্য ন আছিল। আঁর নবী আকদর পদ্ধতি শিক্ষা দিয়ে দে, খুশি অই এক্কানা শুকরানা স্বরূপ আঁর নবীরে থিয়াইয়েরে, ইয়া নবী সালামু আলাইকা হই নবীরে এক্কানা সালাম দঅ। সালাম দিয়েরে নবীরে সালাম দি, এবেলা দুনোয়ান আত তুলি আল্লার দরবারত হাঁদি হাঁদি দোয়া গরো। আঁর নবী হদ্দে উম্মত, ওই আকদ ইয়ান নবীর সালাম দি যেত্তে শেষ গরিবা, আকদ শেষ গরি দুনোয়া চোগর ফানি ছাড়ি দি দোয়া শুরু গইল্লে, আর দেরি অইতো ন, তোঁয়ার আকদ ইয়ান আঁর আল্লার দরবারত মুহূর্তর মইধ্যে কবুল গরি, আল্লাহ তোঁয়ার নসল দি জমানার শ্রেষ্ঠ অলিও তোঁয়ার ঘরত ফাটাই দিবো। দেইক্কোন নি হত সুন্দর বিয়া ব্যবস্থা। আর আঁরা ইয়ান লগে দি সাত ফৌর তে 13 ফৌর। তে আঁরার হলত দুখ ন অয়, হার হলত আইস্তো হদ্দে। দেইক্কোন নি হারবার। হডে বলে আদিনতার ফার, হডে চলে কেরহার। আঁরার দেশত মাইনষে এইল্লা হয় দে নয় না? হডে বিয়া, হডে আঁরা। আসলত্তুন গেইয়ে গই। এতল্লাই তো মুসিবত। হতা হন না, ঠিক কি না? যেতিক্কিন মুসিবত আইয়ুক, আঁরা নবীর আদর্শ ছাইত্তাম ন, হন ইনশাআল্লাহ। ডান হাত তুলি দঅন না ইনশাআল্লাহ। হনো ব্যক্তির আদর্শ ন, আঁরা নবীর আদর্শত থাইক্কুম। আল্লাহ হদ্দে, ما آتاكم الرسول فخذوه। এই ফাখুযুহু মানে ভালা গরি ধরো। আবার আর এক আয়াতর মইধ্যে, لقد كان لكم في رسول الله أسوة حسنة। তোঁয়াত্তুন নেইমার টিমারর মিক্কা দুঁরন ফইত্তো ন, তুঁই আঁর নবীর মিক্কা দুঁরো, কারণ আঁর নবী অদ্দে তোঁয়ার চরিত্রর বড় উত্তম মডেল। আল্লায় আঁর নবীরে বানাইয়ে দে, إنك لعلى خلق عظيم, সবচাইতে উত্তম চরিত্র দি, সবচাইতে ভালা গরি আল্লায় বলে আঁর নবীরে বানাইয়ে দে। দোষমুক্ত, আইবমুক্ত, সমস্যামুক্ত, ইবা অদ্দে আঁর নবী। এতল্লাই রসুল ইবা কি? আঁরা তো ন চিনি। আঁরা যে যেইল্লা, ইতে এইল্লা বুইজ্জি দি। হতা ন বুঝন? আঁধা হদুনও বলে ওয়া, আঁতি চাইতো চার। কি চাইতো চার দে? অইছে ন মাতে কা? আঁধা দর্শক হদ্দে আঁরা এক্কান আঁতি চাইয়ুম। আচ্ছা, আঁধায় আঁতি চাইতো চাইলেও কি আঁতি চাইত ফারিবো না? আঁতি চাইবাল্লা কি লাগে? তই ইবাত্তুন কি নাই? দুর বা, চোখ আছে তো আঁধাত্তুন। জুতি নাই দি। চোখ আছে তো? জুতি নাই দি। কি নাই দি? লাইট আছে তো, আলো নাই দি। হতা ন বুঝন? আঁধা মানে চোখ নাই দি ন, জুতি নাই দি। আঁধা দর্শক হয়তো আঁরারে এক্কান আঁতি দেহ। তই যারা চোখঅলা, ইতারা হয়তো চল তোরে আঁতি দেহাইয়ুম। বড় আঁতি গুতে গরা দি, একজনরে ফিছর ঠেং ধরা দি, ঠেং গরি ধরি, হদে বুইজ্জি, আঁত্তু ইবা তো কারেন্টর পিলারর ডইক্যা না। আর একজনরে লেজ ধরা দি, ইতে হদে, ও, বুইজ্জি, ইবা তো মোটা রশির ডইক্যা না। আর একজনরে হান ধরা দি, ইতে হদে, ও, বুইজ্জি, আঁত্তু ইবা তো কুলর ডইল্যা না। আর একজনরে সুরতা ধরা দি, ইতে হদে, ও, বুইজ্জি, আঁত্তু ইবা তো একবারে ওই জাহাজর বড় বড় হতিক্কিন রশি থাকে ইনর ডইল্যা না। এইল্যা এক একজনরে যেত্তে এক এক্কান ধরা দি, ইতে আঁতি লই এক এক মন্তব্য গরের। তো আঁতি মানে কি কারেন্টর পিলারর ডইক্যা না? বুঝছন না মাতে কা? তো ইতে কারেন্টর পিলারর ডইক্যা কা হইয়্যে, হয়তো ইতে আন্ধা, ইতে ধইজ্যে দে ঠেং ইয়ান। তো ঠেং ইয়ান, এনো তো কারেন্টর পিলারর ডইক্যা, ইতে এন হইয়্যে দে। হতা ন বুঝো? তো আঁরার দেশত আঁতি হইলে ইয়ান চোকালা চিনিবো দে, নবী হইলে ইয়ান আন্ধায় চিনতো ন, কারণ ইতে নবী হইয়্যে দে উন্নি দে, ইতে আঁর ডইক্যা তোঁয়ার ডইক্যা হইবো, আর চোকালা হইত ফারিবো দে নবী হইলে, কারণ ইতে নবীরে দেইক্যে দে। এইছো, আলা হযরত হাদিস ফরার, হাদিস ফরাইতো যাই, আতিক্কে বলে থিয়াই গিয়ে গই। শেষ যেত্তে ছাত্র হদে, হুজুর, এই 4 ঘন্টা ফইয্যন্ত ন থিয়াই থিয়াই হাদিস ফরাইলেন, বইত ন ফাইত্তাম না? হদে ওডা বইস্তাম হজ্জে না। আবু আব্দুল্লাহ মুহাম্মদ ইবনে ইসমাইল বুখারী, বুখারী শরীফ লেখিবার সমত গোসল গরি নবীর রওজাত যাইয়েরে হইতো দে, রসুল, ইবা অনর হাদিস নে কেন উনন, আঁই ফরি উনইর। নবী যুদি হইতো আঁর হাদিস লেখ, হদে বুখারী শরীফ লেইক্যি। আর ইবা নবীর লই হতা হই হই লেইক্যি। আঁই ইমাম আহমদ রেজা যেত্তে হাদিস ফরাই, তহন আঁর চোখর সামনে আঁর দয়াল নবীরে আঁই চোখে দেখি। তো হদে অনে হইল্যা দেইক্যুন, অনে হইল্যা দেইক্যুন। মানুষ শুধু নয়, হদে হুজুর এক্কানা বাদশার নামে এক্কানা তারিফ গরন, প্রশংসা লেখন তো, উগ্গা কবিতা লেখন। আলা হযরত বড় কবি আছিল তো। হদে আঁরার বাদশার এক্কানা তারিফ গরন, বাহাদুরর এক্কানা তারিফ লেখন। হদে আচ্ছা দম ল, আঁই লেখির। তোর কি লেখের? وہ کمال حسن حضور ہے کہ گمان نقص جہاں نہیں، وہ کمال حسن حضور ہے۔ আঁরা তো আন্ধা, আঁরা তো নবী ন দেখি, আঁরার আলা হযরত নবী দেখিয়েরে হদ্দে وہ کمال حسن حضور ہے। হদ্দে আল্লায় যা সৃষ্টি গইজ্জে, খোদার কসম, আঁরার নবীত্তুন বেশি সুন্দর আল্লায় আর কিছু সৃষ্টি ন গরে। আঁরার নবীত্তুন বেশি সুন্দর আর কিছু সৃষ্টি ন গরে। ইবা হন নবী হইত ফারো নি? নবীর তারিফ গরেদ্দে। হদ্দে তোঁয়ারা তো আন্ধা, ন দেখি হইতা লাইগ্যো দে। আতির ঠেং ধরি যেন তোঁয়ারা পিলার হঅ, লেজ ধইল্লে রশি হঅ, তোঁয়ারা হান ধইল্লে কুলা হঅ, তোঁয়ারা তো এইল্যা দেইক্যো দে। ফেট ধইল্লে হদ্দে বড় ডুলর ডইল্যা, ডুল হইয়ো দে না। কিন্তু আলা হযরত হদ্দে এইল্যা ন। আঁই নবীরে দেখি দেখি নবী হইল্যা আছিল ইয়ান লেখিদ্দি। কি লেখির শুনো, কি লেখের? হদ্দে শুনো, কি লেখির? ইয়ান কি? আহা, আল্লাহ, কেনগরি বর্ণনা দের? وہ لامکاں کے مکیں ہوئے۔ সুবহানাল্লাহ। অনত্তুন হষ্ট অর ফান লাগের। وہ لامکاں کے مکیں ہوئے، سر عرش تخت نشیں ہوئے، وہ نبی ہے جس کا ہے یہ مکاں، وہ خدا ہے جس کا مکاں نہیں، وہ کمال حسن حضور ہے۔ সুবহানাল্লাহ। হদ্দে আল্লাহ আরশ বানাইয়্যে হদ্দে কিল্লাই হইত ফারো নি? আঁরার নবী বইবাল্লাই বানাইয়্যে দে। ইয়ানত খোদা ন বইয়্যে। وہ نبی ہے جس کا ہے یہ مکاں، ইয়ান নবীর মকাম। وہ خدا ہے جس کا وہ مکاں نہیں۔ ইয়ান আল্লাহর মকাম ন, ইয়ান খোদার মকাম। নবীয়ে আরাম গরিবাল্লাই বানাইয়্যে দে। হদ্দে এহন আলা হযরত হনো শিরিক গইজ্জে নি? তইলে তুঁই তো করিমা ফরো, শেখ সাদির করিমা মানো, বোস্তা মানো, গুলিস্তা মানো, তো করিমার ভিতরে ঢুকো না, ইবা কি হর? ইবা হদ্দে হাবিবে খোদা, আশরাফে আম্বিয়া, کہ عرش مجید است بود متکا, আল্লায় আরশ ইয়ান কিল্লাই বানাইয়্যে হইত ফারো নি? শেখ সাদি হদ্দে بود متکا মানি, আঁরার নবী মেরাজর রাতিয়ে আরশ আজিম নামক চেয়ার ইয়ানত যাই হেলান দি বইবাল্লাই আল্লাহ নবীল্লাই আরশ বানাইয়্যে দে। তো তুঁই বিশ্ব নবী হইতা লাইগ্যো দে, আঁরার নবী তো আরশর নবী। সুবহানাল্লাহ ন হইবে? বিশ্ব মানে এক্কান পৃথিবীর নবী। তুঁই দেইক্যো দে নবী বিশ্বর। আঁরা তো দেখিদ্দে নবী আরশর নবী, নবী লৌহর নবী, নবী চন্দ্রল্লাই নবী, নবী সূর্যল্লাই নবী, নবী অনর লামকামল্লাই নবী, আঁরার নবী তো জান্নাতল্লাইও নবী, আঁরার নবী সমস্ত সৃষ্টিল্লাই নবী। হতা হন না, ঠিক কি না? কিরে, আরশর নবী নে বিশ্বর নবী? তো তুঁই বিশ্ব হই কা সীমাবদ্ধ গইল্লা? তোঁয়ার হাম কি শান হমান না? আল্লাহ বাড়াই দি, তুঁই হমাইতে কা লাইগ্যো? আল্লাহ হদ্দে, "ورفعنا لك ذكرك", আঁই নবীরে বড় গইজ্জি। আল্লাহ হত্তর গইজ্জো? হদ্দে আঁত্তুন যেত্তর মনে হয় এত্তর। তো তুঁই টানিয়েরে ছোড কা গইত্তে লাইগ্যো? তুঁই তো ইমান হারাইতে লাইগ্যো দে না। গুস্সা অইয়ো ফন লাগে। ফাতলা গরি অইলে ভাই কি জুমার। আঁই তো বাঁচিবার লাই হইদ্দি তোঁয়ারারে, গুনাত্তুন বাঁচাইবার লাই। আল্লাহ এই নবীর সুন্নত বুকে ধরি রাখিবার তৌফিক দক।